सुपारी काटने के दौरान परवेज आलम नाम का युवक गंभीर रूप से घायल हो गया। घटना गोलाघाटी विधानसभा के गोपीनगर इलाके में हुई। कथित तौर पर परवेज आलम के दो चचेरे भाई जसीमुद्दीन और शमीमुद्दीन ने उसको घर के पास सुपारी के पेड़ काटने के लिए कहा था, लेकिन जब परवेज आलम ने कहा कि वे सुपारी का पेड़ सुपारी पकने के बाद ही काटेंगे, तो जसीमुद्दीन और शमीमुद्दीन खुद सुपारी काटने पहुंचे। आरोप है कि परवेज आलम व उसके परिजनों ने उन दोनों को रोका तो जसीमुद्दीन और शमीमुद्दीन ने परवेज आलम पर धारदार हथियार से हमला कर दिया। परवेज आलम खून से लटपथ अवस्था में जमीन पर गिर पड़ा। घायल परवेज की चीख पुकार सुनकर आसपास के लोग मौके पर पहुंचे तो हमलावर जसीमुद्दीन और शमीमुद्दीन मौके से फरार हो गए। बाद में गंभीर हालत में परवेज आलम को विशालगढ़ अस्पताल लाया गया। फिलहाल घायल परवेज आलम का इलाज विशालगढ़ अस्पताल में चल रहा है। परवेज के भाई ने बताया कि घायल परवेज आलम के परिवार की ओर से हमलावर जसीमुद्दीन और शमीमुद्दीन के खिलाफ विशालगढ़ थाने में मुकदमा दर्ज कराया जाएगा। বাড়ি যাওয়ার একটা রাস্তা আছে, হ্যাঁ, বাড়ি তিন ভাই, আমার কাকা যারা, আমার বাবু তিন ভাই, তো একটা মেন রুট আছে রাস্তা, তো এই রাস্তা দিয়ে বোলারো গাড়ি যা, টাটা এই গাড়ি যা, সব যায়। অক্ষণে তারা অনেকদিন ধরে করতে আসছে সুপারি গাছ পাড়ি আছে আমরা জায়গা, তো সুপারি গাছ টিকেটটা দল লেখা বাড়িতে টিপার গাড়ি দিয়ে মাটি দিব। তো আমি কইতেছে, আমি বাবুরও কথা বলছি, বাবুরও কথা বলে, বাবু কইতেছে কয়েকদিন পরে ফলন্ত গাছ তো সুপারি খায়, ফলন্ত গাছ টিকেটটা দিব না, তারা কালকে মাটি ফালাইব, আজকে গাছ টিকেটটা দিতে হবে। তো আমি কিছু অক্ষণ আমি কেমন ভাই আমার বাবুর জায়গা বাবু না করতেছে না, আজকে কাটতেই তুলি না, আমি কিছু আমি কাটতাম, তো কাটতাম না কারণে তারা এসে দাও লইয়া কোরআন লইয়া এসে খারাপ হয়েছে। তো আমরা কে বাধা দেওয়া নেই, আমরা বাইরের উপর আক্রমণ কে করছে? আমার কাকা তো জসীমুদ্দীন আর শান্তিউদ্দিন। কয়জন? তারা দুইজন। তাদের বিরুদ্ধে কি মানে কেস করবা থানাতে? যে মানে আহত হয়েছে এর নাম কি? পারভেজ আলম। কোন জায়গার বাড়ি? আমরা বাড়ি গোপীনগর। এর অবস্থা কিরকম? কত চিকিৎসা করতেছে ডাক্তার।